여러분 안녕하세요. 오늘은 GMK67 한번 살펴보는 시간을 갖도록 하겠습니다. 제가 이거를 개봉을 했는데 안에 보니까 뭔가 비닐이 있는 거예요. 그래서 투명한 비닐이 있어서 체결을 하다가 이게 안 들어가는 거예요. 그래서 다시 이 기판을 열어보았더니 이렇게 비닐이 기판에 덮여 있더라고요. 이거 잘 살펴보시고 혹시 비닐이 있으면은 꼭 그거를 해야 돼요. 벗기셔야 됩니다. 이거는 불량이에요. 사실 불량이보다는 약간 QA 미스인데 뭐 그러려니 하죠. 자, 이제 이 홀리판다를 사용해서 이거는 70개에 15,000원 정도 줬었던 것 같아요. 이렇게 프라이어를 가지고 좀 편법을 써서 치기를 해야 될 것 같아요. 이게 사실 포크 이런 걸로 해야 되는데 지금은 약간 귀찮기도 하고 그래서 이런 식으로 체결을 하겠습니다. 좀 요걸로 플레이트를 이렇게 들어서 체결하시면은 안 들어가는 것도 좀 들어가는 경우가 있어요. 와, 씨, 여기 또 이러네. 이게 물렁물렁하니까 여기다가 넣고 네, 이렇게 하면 됩니다. 혹시나 잘 안 들어가는 키들은 그렇게 해주시면 될 것 같아요. 요 중앙 부분이 특히 물렁물렁하니까 여기가 제일 잘 들어가는 부분이잖아요. 제일 양력이 약한 부분이기 때문에 누르면은 이게 잘 체결이 안 돼요. 체결이 다 됐습니다. 만세. 네, 상당히 바운시하죠. 네, 그래서 이렇게 전부 체결이 됐고요. 키캡만 끼워보도록 할게요. 오늘은 좀 시간이 늦어서 벌써 12시가 돼가지고 키캡은 내일 마주 끼워보도록 하겠습니다. 이렇게 해도 이쁘죠? 그러면 키캡 마주 씌우고 오겠습니다.